감사합니다. 네, 다시 한번 인사드리겠습니다. 여러분들께 정말 많은 사랑을 받고 비록 키는 잘하지는 못하지만요, 여러분들의 인기를 무럭무럭 받고 자라고 있는 가수 마이준입니다. 반갑습니다. 네, 제가 살면서 핑크색 옷을 잘 안 입는데요. 왠지 오늘 우리 두 가수분들 그리고 우리 예주양까지, 예주양 그리고 또 안성훈 씨, 진혜성 씨까지 왠지 뭔가 옷을 좀 남자답게 어두운 옷을 입고 올 것 같다라는 생각이 들어서 저희 조금 저는 밝게 입어볼게요 라고 했는데 이런 색까지 입혀주실지 몰라가지고 좀 민망하긴 한데 괜찮을까요? 아니 그리고 또 우리 홍희 장군, 곽재호 장군께서 빨간 옷을 즐겨 입으셨다고 하셔서 나도 그럼 빨간 옷을 입어야 될까 하는데, 그래도 장군님은 왠지 멋있을 것 같은데 또 제가 입으면은 그냥 세 보일 것 같은 느낌이 들어서 좀 부드러운 여자로 한번 입고 와봤습니다. 그런데 오늘 또 때마침 이렇게 비가 보슬보슬 내리는데 너무나 다행이게 많은 비는 지금 내리지 않고 있어서 너무나 다행인데, 혹시 오늘 일찍 오신 분들은 비 많이 맞으셨어요? 안 맞으셨어요? 네. 그래도 다 비옷을 입고 계신 것 같아서 너무나 다행인 것 같습니다. 혹시라도 지금 비가 보슬보슬 내리니까 그래도 모자나 또 이런 머리를 가릴 수 있는 거는 좀 착용을 해주시면 좋을 것 같아요. 네. 자, 그럼 이어서 제 노래를 또 한 곡을 전해드려야 되는데, 제가 현역 가왕이라는 프로그램에서 신곡을 받은 노래가 있어요. 몽당 연필이라는 곡입니다. 그 맨 마지막 가사에 내 이름 석자는 남기고 갈라요 라는 말이 있습니다. 오늘 의령에 제가 제 이름을 남기고 갈 수 있도록 최선을 다해서 불러보도록 하겠습니다. 여러분 큰 박수로 부탁드립니다.
감사합니다. 네. 뒤에도 잘 들리세요? 뒤에 잘 들리세요? 네. 아니 이게 바지가 너무 커가지고 자꾸 내려가가지고요. 이게 남자 가수 분들이라면 요 앞에서 어떻게 하겠는데 제가 나는 또 여자여서 뭐 이렇게 뒤로 할 수도 없고 앞으로 할 수도 없고. 네. 오늘 이 몽당연필이라는 곡을 제가 거의 한 1년 가까이 불렀습니다. 그래서 여러분들께서도 그래도 지나가다가 몽당연필 잘 듣고 있다고 이렇게 말씀을 해주시면 그 말씀 한마디가 굉장히 힘이 나서 또 여기까지 달려오는 것 같습니다. 다시 한번 여러분들께 진심으로 감사 인사를 드리면서요. 제가 여기를 오면서 사실 의령이라는 곳에 내가 행사를 와봤었나 생각을 많이 해봤어요. 근데 제가 안 와봤던 것 같아요. 안 그러면은 저도 이 트로트 가수 생활이 거의 한 17년 정도가 되다 보니까 왔어도 아마 기억을 못 하지 않았나라고 할 정도로 너무나 오랫동안 와보지는 않았던 것 같은데, 그래서 의령이면은 어떤 게 뭐가 유명할까라는 공부 아닌 공부를 조금 하고 왔습니다. 제가 지식이 굉장히 많지는 않지만요. 그래서 보니까 의령에 정말 유명한 분들이 좀 많이 계셨던 것 같아요. 뭐 전국 최초로 의병을 일으켜주신 또 우리 곽재우 장군께서도 계셨고, 그리고 또 독립자금의 60%를 조달한 또 우리 안희재 선생도 계셨었고요. 그리고 또 한 분이 세계적인 기업 창립자이시죠. 삼성의 이병철 회장님도 계셨던 걸로 저는 알고 있습니다. 너무나 정말 유명하신 업적을 남기신 분들인데, 그런데 여기에 또 한 분을 제가 오늘 또 알고 왔습니다. 바로 진짜 우리 앞으로 더 살기 좋은 의령을 위해서 우리 오태한 의령 군수님이 또 계신다고 들었습니다. 의령 군수님, 앞으로 의령을 잘 부탁드려도 되겠습니까? 네, 그러신다고 하십니다. 네, 정말 우리 앞으로 더 살기 좋은 의령을 만들기 위해 불철주야 갖은 노력을 하고 계신 우리 오태한 의령 군수님, 그리고 이하 군청 직원 여러분들께 다시 한번 진심으로 감사드리고, 의령의 또 국민 여러분들께서도 그만큼 이렇게 살기 좋은 국민으로 군으로 만들 수 있었던 거는 다 여러분들의 덕분인 것 같습니다. 여러분들 덕분에 저 마이진도 여기 올 수 있었던 것 같습니다. 다시 한번 진심으로 감사드립니다. 그래서 제가 전국 각 지역을 돌아다녀 봤지만요, 오늘같이 우리 의령분들이 정말 찐이 아닐 수가 없습니다. 그래서 이어서 보내드릴 곡은 우리 신나는 곡으로 찐이야 준비해봤습니다. 여러분 큰 박수와 함께 즐겨주세요.
소리를 자꾸 소리를 내 심장을 훔쳐간 사람 여러분 같이 불러주세요. 찐이야 완전 찐이야 진짜가 나타났다 지금 은영이가 소리 질러 찐이야 완전 찐이야 진하게 사랑할 거야 와, 네. 제가 요즘에요, 불과 몇 개월 전만 해도요, 어떤 춤과 진짜 미친 척 추는 춤과요, 파워풀한 노래를 할 때까지만 해도 덜 힘들었거든요. 근데 앞자리 수가 이제 앞에 4로 바뀌는 그 순간, 자, 이제는 숨도 자고 일어나면 뼈 마디마디가 저려오고요. 정말 아버님들 앞에서는 너무나 죄송하지만 제가 부모님들 마음을 이해를 할 나이가 돼가고 있습니다. 많이 지나가지. 그래서 제가 한 해 한 해가 갈수록 부모님께 죄송하다는 얘기를 속으로만 해요. 겉으로는 못하고 정말 이렇게 부모님들께서 저희를 잘 키워주셨구나. 그래서 부모님이 저희를 낳아서 키우고 길러주셨지만 이제 여기에 오신 분들은 저희 가수들을 잘 길러주시면 좋을 것 같습니다. 우리 가수분들을 많이 사랑해주시고 잘 키워주실 거죠? 네, 고맙습니다. 자, 그러면 여러분들이 이번에 더욱더 신나게 즐기시라고 메들리를 마지막으로 준비했습니다. 만약에 이 노래가 괜찮으시면 또 앵콜을 아니구나, 한 곡 더 있구나, 죄송합니다. 네, 제가 요번에 신곡이 나왔습니다. 서른도 선생님께서 작사 작곡을 해주신 제목은 사랑의 리콜입니다. 뭐라고요? 다시 한번요. 사랑의 리콜입니다. 뭐라고요? 네, 좋습니다. 이 노래도 여러분들이 노래방 가시거나 어디 가시면 아마 흥에 더 불러주실 수 있을 것 같습니다. 사랑의 리콜 많은 사랑 부탁드리겠습니다. 감사합니다.
왜 숨차고 관절이 아파하는지를 아시겠죠? 네, 정말 격한 춤인데요. 그래도 노래는 괜찮았나요? 네, 고맙습니다. 앞으로도 여러분들께서 많은 관심 부탁드리도록 하겠습니다. 자, 그럼 마지막으로 또 이어서 신나는 메들리로 전해드리도록 하겠습니다. 여러분, 즐기실 준비 더 되셨습니까? 목소리가 작습니다. 즐기실 준비 되셨습니까? 네, 좋습니다. 저희 댄서 앵나드 팀과 마지막 메들리 보내드리도록 하겠습니다. 감사합니다.
빛나는 가수죠. 마이진 씨에게 다시 한번